야, 이거 별장인데요? 오. 세컨하우스, 네, 전원주택. 아, 세컨하우스예요? 네. 이거 보니까 또 오랜만에 나무 타는 거 보니까 캠핑 가면 딱 좋겠다는 생각이. 저거 따뜻한 물이 데펴지면 지가 그 순환을 해요. 네, 여기 바닥에 다 수납하니까. 기름 보일러는 작동을 안 해요. 샤워할 때만 해요. 보일러 기능을 갖는 벽난로. 네. 이 5가지 모델이 있죠, 저희가. 20평 미만으로 다 난방, 이것도 많이, 다른 난로보다도 특이해요. 난방비 걱정, 이제 나무값은 들어가겠죠. 함께 가볼까? 네, 안녕하세요. 가복갑니다. 지금 여기가 경기도 남양주예요. 남양주. 지금 앞에 이제 벽난로 전시장이 있는데, 자, 요즘에 이제 우리 시청자님, 그러니까 구독자님들이 난방비 때문에 걱정 많이 하시죠. 여기 벽난로, 야, 이거는 이제 뭐 난방비 걱정이 할 것이 없죠. 뭐 다들 아시는 이 벽난로인데, 여기는 특히 이제 우리나라 이제 유일하다고, 그러니까 주물 제작으로 유일한 벽난로. 뭐 어떻게 생겼는데 이렇게 인기가 많은지. 안녕하십니까. 네, 어서오세요. 처음 뵙겠습니다. 네. 자, 가복갑니다. 왜 웃으세요? 아니요. 뭐가 오는 거야. 아, 일단 저희 채널이 이제 가복가니까 가복가라고 한 건데, 네. 성함이 전 지호림이라고 합니다. 지호림. 지호림 대표님. 네. 여기 소문이 전국 방송 뭐 다 나가셨다고요? 방송국 M본부 빼고 다 나갔습니다. M보면은 이제 MBC. 네. 그게 이제 저희 채널하고 저희하고 잘 안 맞나 봐요. 아, 여기 있구나. 야, 요게 지금 나갔다고. 네. 뭐야, EBS 극한 직업, 리얼 다큐 수용, KBS 정보 통. 여기 보면은 야, 진짜 많이 나갔네. 황금 낚시방 KBS 생방송 투데이 뭐, 야, 그 준공인인데, 네. 일단은 지금 나가게 된 게, 지금 뒤에 있는 이런 난로, 그렇죠. 벽난로 때문에 다 나가게 된 거잖아요. 네네네. 아니, 어떻길래 이렇게 많이, 저희 난로가 좀 다른 난로보다도 특이해요. 뭐 제가 알기로는 유일하게 여기서만 주물로 제작한다. 그렇죠. 이거 하나 있는데. 국내 이제 유일 줌을 우리 직접 생산하는 거고. 진짜요? 네, 샘물도 직접 붓고. 이 열을 이용해서 난로 안에 타는 이 열을 이용해서 물 탱크를 제작을 해서 그 안에 삽입을 해서 바닥 난방이 되게끔 만들었어요. 아니, 바닥 그러면 난방. 보일러 개념인 거잖아요. 그러니까 보일러 기능을 갖는 벽난로. 화목 보일러랑 다른 화목 보일러는 이제 바깥에 바깥인데 얘네는 거실. 벽난로잖아요. 네. 집 안에 있는 보일러 벽난로. 보일러 벽난로. 네. 오, 야, 이런 것도 처음인데요? 네. 그러니까 이제 우리가 옛날에 그 전원주택에 보면은 이 로망이잖아요. 이제 로망이죠. 네, 벽난로 따끈한. 근데 거기에다가 좀 더 했다는 거지. 주물러 생산하고 또 물탱크. 난방이 되게 물탱크까지 집어넣어 갖고 특허도 받았고. 야. 지금 이 고유가 시대에 기름 한 방울 안 나는 우리나라에서 난방비 걱정, 이제 나무값은 들어가겠죠. 나무값은 난방 기름이나 가스에 비해서 거의 10분의 1도 안 들어가죠. 노력만 잘 하시면은 무료로도 뗄 수 있잖아. 산에 운동 삼아 고사된 나무 뭐. 주워다가 떼시면은. 이렇게 보면요, 대표님. 네. 모양이 다 조금씩 다르네요. 뒤에 있는 것도 그렇고. 근데 디자인이 한 가지로 하면은 소비자가 선택해 보기 좀 크지 않잖아요. 이 5가지 모델이 있죠, 저희가. 네. 우리가 전원주택 한 30평 기준으로 다 그렇죠. 하잖아요, 사실. 너무 큰 거, 뭐, 별장이라면 50평, 100평 하겠지만은, 그러지 않고는 30평 전후에 전부 다. 야, 근데, 뭐 이거 왜 이렇게 두껍습니까, 이거? 예. 밤 같은 거 넣어서 지금. 네, 밤 고구마, 뭐. 고구마를 어디다 넣어요? 여기. 아, 여기다 넣구나. 야, 이거 벌써 고구마 고구마 다, 넣고. 이거 네. 익는 냄새가. 그렇죠. 일단은, 응. 그 물탱크 용량은, 이제, 요 모델이 이제 제일 큰 평수 모델인데, 옆에 모델하고 한 50리터 정도 차이가 나요. 5리터. 5리터겠죠, 네. 그럼 전체가 원래가 몇 리터인데요? 저 큰 평수. 요거는 60리터, 요거는 65리터. 65리터. 근데 5리터 차이에 난방 면적이
틀려지더라고. 5리터 차인데도. 이거는 크릭이 절대 안 가. 100년 가도, 진짜요? 200년 가도. 저희가 지금 21년 됐는데, 어. 하나 뭐 깨지고 없어요. 내가 100년 간다고 했으니까 100년까지 살아야 되는데, 그때까지 살았나 모르겠고. 그 정도면 요 벽난로 얘네들이 디자인 특허증이라든가 아니면 있죠. 이거 보시면은, 이쪽에 다 있구나. 여기 이제 출원사실 증명 있고. 디자인 같은 거. 또 상표 등록증 여기 있고. 상표도 또 등록해놨고 거기 이제 2005년도에 받았어요. 그러시구나. 그러니까 그 특허명이 네. 그 바닥 난방되는 벽난로, 아, 보일러 기능을 갖는 벽난로. 함께 가볼까? 야, 그러면 진짜 아까 말 그대로 난방비 있지 않습니까? 완전 절감되는 거잖아요. 정년을 하시고 이제 시골에 가서 이제 집을 짓고 이제 편안하게 이제 노후를 보내려고 갔는데 이 난방비가 장난이 아닌 거예요. 30평 기준으로 진짜요. 현재 시가로 기름 보일러 같은 경우에는 $3을 떼야 돼요. 한 달에. 10, 11, 12, 1, 2, 3, 4월까지 뗄 수도 있어요. 5, 6개월은 무조건 뗀다고 봐야 돼요. 지금 기름 한 달에 30만 원가 지금 내려서 그런데 36만 원까지 갔었어요. 그러면 $3면 거의 100만 원이에요. 한 달에. 저희 같은 경우는 이제 전국 어디나 나무값이 좀 틀려요. 1톤에 9만 원에서 11만 원 정도 하더라고요. 요즘. 그러면 10톤이면은 100만 원 정도 되잖아. 저희 난로 기준으로 해서 한 4, 5년 뗍니다. 10톤이니까 4, 5년 뗀다. 엄청 많아요. 그게. 그러면은 뭐니 해도 머니가 중요하잖아요. 그렇죠. 이 머니가 얼마 정도? 모델별로 조금씩 차이는 있는데 저희가 설치 다 해드리고 저희가 연통도 직접 만들어요. 우리나라에서 벽난로 회사에서 연통까지 상공사 스탠으로 연통 만드는데 저희밖에 없습니다. 자신 있습니다. 확실히 다 사서 이제 설치를 해드리죠. 그렇죠, 다른 업체들은 보면은 제가 알기로 이렇게 직접 연통을 만드는 데는 저희밖에 없다고. 여기 근데 이 회사 이름이 어떻게 되는 거죠? 저희 베스타입니다. 베스타. 그러니까 네. 여기 지금 베스타라고 해서. 네. 그래서 지금 가격이 730에서 780만 원까지. 730에서 780. 네. 이런 연통도 그 직접 다 제작하고 제작하고 다 설치까지 다 해주고. 네. 그리고 이제 강판으로 이렇게 만드는 게 있어요. 요 모델 하나, 여기인데, 요도 보시면 물탱크가 들어가 있어요, 여기. 이거 똑같이? 네. 물탱크. 근데 작죠? 근데 요거는 작네요. 20평 미만, 가격도 510만원. 근데 이게 왠지 딱 적당할 것 같은 그런 느낌. 아니, 근데 이것도 뭐 무시하시면 안 돼. 이것도 20평 미만으로 다 난방, 이것도 많이, 이렇게 작은 평수 갖고 있는 분들이 있어요. 대표님, 이쪽에 모양이 또 이거 약간 팔각정 같이. 요런 거는 이제 저희도 난로를 치고 하다 보니까 이제 난방이 필요 없고 난로만 또 필요하신 분들이 있잖아요. 우리 이제 강판으로 저희 9T로 만들어 9T로. 네. 그리고 여러 가지 모델을 얘네는 그냥 벽난로로 용도만. 네. 그냥 벽난로 수술할 가격도 저렴하게 한 설치까지 다 받고 한 380에서 450 정도면 되게 저렴하네요. 네. 왜냐면 이거 공장이라든가 뭐 이런 데 있잖아요. 네. 그러니까 공장용 난로도 따로 다 있어요. 제작도 해드리고. 그럼 사용하고 있는 분들을 좀 보면은 뭐 제가 의심하는 건 아니지만 진짜 이걸 실제 사용하고 있는 분들 혹시 있으면 그럼 많죠. 저희가 21년이 됐는데 많은데 마침 최근에 요 근처에 있어요? 근처에 설치를 한 네. 집이 하나 있어요. 예. 가복가를 위해서 제가 한번 아이고. 그 전화 한번 하고 한번 같이 가볼까요? 전화 한번 해보고 예. 가볼까요? 가볼까요? 야, 여기 이 동네 또 나무 타는 냄새가 오다 보니까 또 다 있죠, 다. 이런 데는 다 벽난로 하나씩이죠. 네, 그렇죠. 지금 기능이 벌써 있는? 여기 우리 며칠 안 됐는데 이 집이에요? 다른 데서 난로도 받고 달래. 그래요? 다른 옆집에서 난방 낸다니까. 난방까지 된다니까 돈이 들어가도 그분들은 그렇죠. 네. 그거보다 헐 나니까 1년, 2년이면 그 난로가 빠지니까. 그 돈 빼고 남으니까. 네. 그쵸. 야, 이 집은 이게 몇 평이에요, 그러면? 대지는 한데 건평은 30평 정도 돼요. 30평. 이런 데는 무조건, 저 계시네. 네.
여기는 뭐 며칠 전에 이렇게 설치를 한 거예요? 예. 여기 한 2주 됐어요. 아, 2주요? 네네네. 네. 아, 이렇게 됐구나. 야, 이거 별장인데요? 오. 세컨하우스, 네, 전원주택. 아, 세컨하우스예요? 네. 아, 여기 건축주분은 야, 이렇게 왜 이렇게 와, 이거 뭐야? 전고가 오, 이러면 층고가 많이 높죠. 친구가 이거 한 날로 안 빼면 추워. 야, 되게 경치도 와, 좋다. 잠깐씩 제가 되게 날로 구경해야 되는데 이거 집 구경하고 있네 저는. 와, 이거구나. 아까 전시장에서 봤던 장미국굴에 있는 이게 30평대. 몇 번 떼 보셨어요, 사장님? 그러죠. 아 진짜 좋아요. 지금 그걸 봐보세요. 그 보일러의 뭘 봐요? 온도 볼로 온도요? 몇 도인지. 그 벽에 보일러 있는데 가만히 있어요. 여기. 지금 이거 26도. 네. 몰라 안 빼고 지금 벽난로 온도로. 아니 지금 바깥 온도하고 차이가 많잖아. 아, 이거 언제 떼는 건데요? 2시. 아, 2시쯤에. 네, 2시쯤에 이거 종료했어요. 아, 그때 불 종료했는데. 더워서 오늘 온도가 많이 피곤하니까. 그 아직까지 26도네요. 그러죠. 아까 불을 얼마큼 뗐는데 나무를? 나무는 얼마 떼요? 조금만 떼요. 쨍 뗐어요? 네. 처음에는 모르고 너무 불을 화끈하게 뗐어. 근데 그럴 필요가 없더라고요. 조금만 떼도 풍부. 예. 왜냐면 그렇게 하니까 나무가 많이 소모되고 날씨만 덥고 그러지. 전체적으로 이렇게 난방비가 딱 절감되는 느낌이 드세요? 아 그러죠. 어느 정도 절감되는 것 같아요? 기름 보일러는 작동을 안 해요. 거의 샤워할 때만 해요. 난방용으로는 거의 안 써요. 아, 여기 뒤에 설치한 게 이제 이게 보일러 기능 되게. 보일러 기능 되게 다시 연결을. 여기 좀 보시면은 예. 이거 건축할 때 응. 여기 잠깐 보세요. 저기 파이프 2개가 나와 있잖아요. 아, 예. 네, 저게 보일러실까지 연결이 되어 있는 거야. 보일러실에. 그러니까 집을 건축을 하실 때 예. 여기 이제 바닥에 이제 엑셀을 깔 거 아니에요. 그쵸. 거실 뭐 큰 방, 작은 방 이렇게 깔 거 아니에요. 저기 아까 그 라인이 여기 아우실에 보일러실 여기가 이쪽 뒤편에 여기가 보일러실이에요. 보일러실 따로 또 있구나. 일로 와보세요. 네. 기름 보일러예요. 기름 보일러인데 네. 지금 작동을 안 해. 아, 할 필요가 없는 거네. 네, 저걸로만. 저기 보면은 여기 보시면은 여기 배관이 병렬로 이놈 기름 보일러하고 네. 여기 이 라인이 아까 그 방에서 나온 라인이 두 라인이에요. 예. 이게 이 기름 보일러하고 병렬로 연결해서 연결을 같이 했어. 호환해서 쓸 수 있게끔. 저기 그러니까. 뭐 저기에 이제 우리 벽난로 수납모다가 장착이 돼 있어요. 여기서 이제 온도가 되면은 이게 수납모다가 작동해서 이 집 전체를 데피는 거예요. 그럼 이 집을 만약에 지을 때 그때 같이 설치하면 훨씬 편하겠는데요? 그렇죠. 예. 집이 다 돼 있는 상태에서는 뜯어. 그러니까 이걸 막 육안으로 보일 수 있게끔 그렇게 와야 되고 아니면 여기 보시면 아까 제가 설명드렸듯이 이게 땅을 파고 일로 온단 말이에요. 이쪽에다. 그러니까 효율이 좀 떨어질 거 아니에요. 미리 이제 건축이 돼 있는 집에 하려면은 그렇죠. 땅을 파가지고 이제 그렇게라도 해달라는 분들이 많다는 얘기죠. 난방비가 원체 비싸니까. 불 금방 폈네요. 이게 피잖아요. 피는데 이게 보면은 난방비 절감도 되고 집에 보면은 별장에 딱 그런 느낌 있잖아요. 네네. 인테리어도 이거 하나가 있고 없고가 되게 디스플레이 효과도 많죠. 이게 지금 고급스러운 거죠. 여기 건축주 분께서는 이 집을 건축할 때 저희 난로를 알았던 거예요. 처음부터. 그래서 아예 그 난로 자리를 이렇게 마련하신 거야. 하고 배관도 보일러실까지 이렇게 해놓으시고. 저는 집을 짓기 전에 사장님을 내가 만났어요. 그러니까 그거는 누가 소개시켜서 만난 게 아니고 내가 이런 연구 저런 연구도 많이 하면서 벽난로를 놔야겠다. 근데 벽난로를 그냥 불만 떼는 것보다는 보일러 겸용으로 해가지고 그러니까
저거 따뜻한 물이 데펴지면 지가 그 순환을 해요. 네, 여기 바닥에 다 바닥에. 수하니까. 그런 것을 알았기 때문에. 야, 저거 무조건 해야겠다. 이게 그냥 벽난로보다는 훨씬 더 이득이니까. 그렇죠. 일거양득이잖아요. 어차피 저거 떼고 공기 따뜻해지고 바닥 따뜻해지고. 이거 보니까 또 오랜만에 나무 타는 거 보니까 캠핑 가면 딱 좋겠다는 생각이. 야, 근데 진짜 이렇게 넓은 데를 이거 난로 아니면은 이게 따뜻하게 하려면은 기름 엄청나죠. 들어가요. 초좀 쌀아도 그러고. 네. 며칠 전에 앞집 사장님이 동짓날 동지죽을 했다고. 팥죽. 네. 팥죽 썼다고 먹으러 오라고 전화 왔더라고요. 네. 갔어. 그러니까 가서 먹은데 처음에 식사하려고 이걸 벗죠. 그렇죠. 그래서 딱 걸어놓고 밥을 먹는데 우리 집하고 비교했는데 추워서 모르겠어. 저 맞은 앞집에 가니까요. 바닥도 우리는 이렇게 따뜻한 맛이 있고 그러잖아요. 근데 그렇죠. 지금 몇 시간이야? 한 3시간 정도 불을 안 뗀 상태에서도 발 시렵지 않잖아요. 네. 근데 저기는 가서 보니까 발이 시려워. 그리고 그 양반 두 분 노인들 입고 있는 옷차림을 보니까 뜨거운 계속 껴있죠. 사인 있듯이 파카 입고 있지, 목도리 뒤집어 썼지, 신발 내가 더신 아이고야. 신었지, 본 양말. 우리 모일 때는 진짜 런닝바람으로. 지금 저도 지금 더워서 지금 벗어야 되는데. 그래요. 그럼 저 앞집 같은 경우는 그 벽난로가 이런 게 없어. 그냥 난로형이지. 내가 이야기해줄게요. 근데 여기는 지금 저 밑에 벽에 이제 나와 있는 거 있죠. 밑으로 숙여졌잖아요. 네. 그것이 긴 보일러예요. 그렇죠. 그럼 저 위에가 이제 연통적으로. 저것이 벽난로죠. 네. 여기 하는 거죠. 저기 또 있네 저쪽에. 저것이 펠릿이에요. 그러면 세 가지를 하고 있는데도 돈이 주기적인 것이 떼려고 하다 보니까 따뜻하게 못 산다고 말해요. 세 가지를 설치해놓고도. 근데 나는 이제 하나 설치해갖고 얼마나 좋아요. 일거양득이 아닌데 그러면. 그러니까요. 함께 가볼까? 아까 말씀하신 딱 그 피부가 와닿는 게 한 100만 원 정도, 다른 집들 100만 원 정도 들어갈 거 우린 20만 원이면 된다. 맞아요. 이거 한 몇 년이면 벌써 그 돈 다 번 좀 뽑고, 그죠? 일단 대표님 오늘 시간 내서 감사하고요. 예, 우리 건축대님들 이렇게 또 구경해 주셔서 할 수 있게 해주셔서 감사드리고요. 새해가 이제 밝았는데, 그죠? 올 한 해도 건강하시고 감사합니다. 하는 일 또 모두 잘 되시기를. 아이고. 대표님 저는 이만 이제 가보겠습니다. 예. 좋은 정보 감사하고요. 네, 오늘 애 많이 썼습니다. 네. 예, 고생 많으셨어요. 예, 고생하셨습니다. 예. 다음에 또 기회가 되면 뵙도록 하겠습니다. 그래요. 예, 감사합니다. 예. 예. 이게 또 아무리 이제 쇠로 만들었다 하더라도 오래 사용하고 하다 보면 또 뭐 크랙가거나 깨지고 그래서 이런 경우 있잖아요. 저희가 이제 주물로 이렇게 생산을 했잖아요. 네. 근데 이제 주물에 우리가 이제 일반인들이 많이 생각하는 게 가마솥을 연상을 하자. 주물 그릇이죠. 가마솥. 네, 맞아요. 그거는 이제 우리가 이제 일본 말을 써서 이모노 주물이라고 이모노라 그냥 철을 녹여서 주조를 해서 네. 한 거예요. 이모노. 이모노. 그 가마솥은. 네, 네. 근데 난로가 그거는 근데 막 한 7년, 8년, 뭐 10년 이렇게 가면 크리기가 깨지더라고요. 깨져요. 옛날에 소 죽 끓이고 하다가 보면 가마솥 깨지기도 하고 그거는 용접이 안 돼요. 주물은. 그쵸. 주물은 용접이 안 됩니다. 그걸 아셔야 돼요. 그래서 저희가 착안한 게 이거를 철을 좀 구상화시키자. 그게 이제 닥타일 주물이에요. 문헌에도 나와요. 닥타일 주물이라고. 닥타일이요? 닥타일. 이제 그런데 거기 그 닥타일 주물을 만들기 위해서 이제 철을 센 물을 녹일 때 거기다 마그네슘하고 철 접속제를 첨가를 해요. 그래요? 네. 그러면 거기서 이제 그 깨지거나 뭐 폭발을 하면서 이게 철을 막 구상화시켜. 그게 나온 닥타일 그렇게 센 물을 분 거예요. 그래서 좀 이렇게 일반 제작이니까. 주물하고 좀 틀리죠. 그래요? 그래서 이제 이거는 크릭이 절대 안 가. 100년 가도 진짜요? 200년 가도